హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ ఎండి టెక్ డే. ఫ్రెండ్స్, ఇవాళ వీడియోలో నేను మీకు ఎంఐకి సంబంధించిన ఇయర్ ఫోన్స్ అయితే అన్బాక్సింగ్ చేసి చూపించబోతున్నాను. ఫ్రెండ్స్, ఎవరికైతే బెస్ట్ గేమింగ్ ఇయర్ ఫోన్స్ కోసం వెతుకుతున్నారో వాళ్ళకు ఈ ఇయర్ ఫోన్స్ అనేది చాలా బాగా యూజ్ అవుతాయి ఫ్రెండ్స్. ఎందుకంటే నేనైతే ఈ ఇయర్ ఫోన్స్ అయితే ఆర్డర్ చేయలేదు ఫ్రెండ్స్. నా ఫ్రెండ్ అయితే ఆర్డర్ చేశాడు ఫ్లిప్కార్ట్లో. ఎవరికైనా దీని యొక్క ఫ్యూచర్స్ నచ్చి ఎవరికైనా కొనాలి అనిపిస్తే లింక్ అది కింద డిస్క్రిప్షన్లో ఉంది. ఈ వీడియో కింద డిస్క్రిప్షన్లో ఒకసారి చెక్ చేయండి మీరు కొనాలి అనుకుంటే. ఇతనైతే ఓన్లీ గేమ్స్ ఆడడానికి కొనడం జరిగింది ఫ్రెండ్స్. ఓన్లీ గేమ్స్ ఆడడానికి అంటే ఎంత మంచి ఇయర్ ఫోన్స్ మీరు అర్థం చేసుకోవచ్చు. నేను చాలా సార్లు చూశాను అక్కడిక్కడ గేమ్స్ కోసం బెస్ట్ ఇయర్ ఫోన్స్ అని అంటే అక్కడిక్కడ సెర్చ్ చేసినా సరే నాకు ఈ ఇయర్ ఫోన్స్ రావడం జరిగింది ఫ్రెండ్స్. ఎంఐకి సంబంధించిన ఇయర్ ఫోన్స్ ఎవరికైనా కొనాలనుకుంటే లింక్ అనేది కింద డిస్క్రిప్షన్లో ఉంది. ఈ వీడియో అందు కొంచెం మిస్టేక్స్ అయితే మిస్టేక్ అయ్యే ఛాన్స్ ఉంటుంది ఫ్రెండ్స్. ఎందుకంటే నాకు కూడా అంత అన్బాక్సింగ్ చేయడంలో అంటే నాకు అనుభవం లేదు కాబట్టి కొంచెం అక్కడిక్కడ కొంచెం అలా అయ్యే ఛాన్స్ ఉంటుంది ఫ్రెండ్స్. వీడియో అయితే మీరు ఎండ్ వరకు చూడండి ఫ్రెండ్స్. వీడియో నచ్చితే లైక్ చేయండి. మరి ఇలాంటి వీడియోస్ మీరు చూడాలంటే మన ఛానల్ అయితే సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోండి. మీరు సబ్స్క్రైబ్ చేస్తే నేను కొత్తగా వీడియో అప్లోడ్ చేసినా సరే మీకు నోటిఫికేషన్ వస్తుంది, మీరు చూడాల్సిన. సో పదండి ఫ్రెండ్స్, వాళ్ళు స్టార్ట్ చేద్దాం. ఫ్రెండ్స్, మీరు చూస్తున్నారు ఇదన్నమాట ఇయర్ ఫోన్స్, ఎంఐకి సంబంధించిన ఇయర్ ఫోన్స్. ఫ్లిప్కార్ట్లో అయితే దీన్ని ఆర్డర్ చేయడం జరిగింది ఫ్రెండ్స్. ఎవరైనా కొనాలనుకుంటే డిస్క్రిప్షన్లో లింక్ ఉంటుంది. సో దీని అయితే ఫస్ట్ ఆఫ్ ఆల్గా మనం అయితే ఓపెన్ చేద్దాం ఫ్రెండ్స్. ఇయర్ ఫోన్స్ ఎలా ఉన్నాయనేది ఒకసారి చూసిద్దాం. దీని అయితే ఫాస్ట్గా అయితే మనం ఓపెన్ చేసిద్దాం. ఫ్రెండ్స్, అది ఇలా అయితే ఉంటుంది బాక్స్. ఇక్కడ మనకు బాక్స్ తీసేస్తే మనకైతే లోపల ఏమి ఉండదు, మీరు చూస్తున్నారు ఇక్కడ ఖాళీ ఉంటుంది. ఇప్పుడు మనం బాక్స్ని అయితే ఓపెన్ చేసి చూద్దాం ఫ్రెండ్స్. బాక్స్లో మన ఇయర్ ఫోన్స్ అనేది ఎలా ఉన్నాయి, ఏ కలర్లు ఉన్నాయనేది తెలుసుకుందాం. ఇప్పుడు మనం బాక్స్ని ఓపెన్ చేద్దాం. ఫ్రెండ్స్, బాక్స్ అయితే ఓపెన్ అయిపోయింది. ఇక్కడ మీరు చూస్తున్నారు ఆరెంజ్ కలర్లో అయితే ఉంది ఫ్రెండ్స్ బాక్స్ అనేది. ఇక్కడ మీరు దీని యొక్క ఫీచర్స్ మొత్తం స్పెసిఫికేషన్ మీరు ఇక్కడ చూడొచ్చు అనమాట. దీన్ని కూడా మనం ఒకసారి ఓపెన్ చేసి చూద్దాం ఫ్రెండ్స్. ఇక్కడ మనం ఓపెన్ చేస్తున్నా మీరు చూస్తున్నారు. దీనిలో కూడా కొంచెం సీల్ అయితే ఉంది ఫ్రెండ్స్. ఇది అయితే మనకు చేతితో అయితే రాదన్నమాట. నేను దీన్ని అయితే తీసేసాను. ఇప్పుడు మనం ఒకసారి ఓపెన్ చేసి చూద్దాం ఫ్రెండ్స్ ఎలా ఉన్నాయి ఏంటిది అనేది. ఇక్కడ మనం చూసుకున్నట్లయితే మనకైతే ఒక కవర్ అయితే కనిపించడం జరుగుతుంది ఫ్రెండ్స్. ఇక్కడ కొంచెం మీరైతే జాగ్రత్తగా లాగాల్సి ఉంటుంది. ఇవి అన్నమాట మీరు ఇక్కడ చూస్తున్నారు ఫ్రెండ్స్ మన ఇయర్ ఫోన్స్ అనేది. నేనైతే అంటే బ్లాక్ కలర్ అయితే ఉన్నాయి ఫ్రెండ్స్. ఇక్కడ మీరు చూస్తున్నారు బ్లాక్ మరియు బ్లూ కలర్ అయితే కలిసి ఉండడం జరుగుతుంది. మీకు కావాలంటే రెడ్ కలర్లో కూడా దొరుకుతాయి ఇవన్నమాట. ఇక్కడ మనకు కొంచెం ఇరుక్కుపోయి ఉంటాయి ఫ్రెండ్స్. అంటే వాళ్ళు అలా డిజైన్ చేసి పెట్టడం జరిగింది. దీన్ని కొంచెం మీరు జాగ్రత్తగా లాగాల్సి ఉంటుంది ఫ్రెండ్స్. ఇక్కడ మీరు చూస్తున్నారు ఇవన్నమాట. ఇక్కడ మీకు జాగ్రత్తగా లాగాల్సి ఉంటుంది. ఇవైతే చాలా గట్టిగా అయితే మనకైతే ఫిట్ చేసి ఉండడం జరుగుతుంది ఫ్రెండ్స్. ఇవి మనకైతే ఇయర్ ఫోన్స్ అన్నమాట. ఒకసారి మనం ఇక్కడ చూసుకున్నాడు ఒక కవర్లో అయితే మనకు ఇక్కడ మీరు చూసిన ఎక్స్ట్రా బడ్స్ అన్నమాట. ఇప్పుడు మనం అవి పాడైపోయినా సరే ఏదైనా అయినా సరే దానికి ప్రాబ్లం ఇవి మనకు ఎక్స్ట్రా బడ్స్ అన్నమాట. ఒకసారి చూద్దాం. దీన్ని కూడా మనం ఓపెన్ చేసి చూద్దాం ఫ్రెండ్స్. మనకు ఎన్ని బడ్స్ ఉన్నాయనేది చూద్దాం ఫ్రెండ్స్. మనకు ఎక్స్ట్రాగా 4 బడ్స్ అయితే వీళ్ళు పంపించడం జరుగుతుంది మన ఎంఐ ఇయర్ ఫోన్స్తో పాటు. ఇవి కూడా మనకు ఎక్స్ట్రాగా పంపిస్తారు. వాళ్ళకి ఏమైనా సరే అంటే అవి ఎప్పుడైనా పాడిపోయినా సరే ఏమైనా అయినా సరే ఇవి మనకు 4 ఎక్స్ట్రాగా ఉండడం జరుగుతుంది ఫ్రెండ్స్. మీరు ఇక్కడ చూస్తున్నారు ఇది అయితే చాలా మంచిగా అన్నమాట. అంటే అప్పుడప్పుడు పోతూ ఉంటాయి ఫ్రెండ్స్ అక్కడిక్కడ. ఇవి మనకు చాలా మంచిగా వీలైతే పెట్టడం జరిగింది ఫ్రెండ్స్. 4 ఇక్కడ మీరు చూస్తున్నారు. సో ఇవి మనకైతే ఇవి బడ్స్ని పక్కన పెట్టేసి మనం ఇప్పుడు ఇయర్ ఫోన్స్ అనేది చూసేద్దాం ఫ్రెండ్స్ ఎలా ఉన్నాయి ఏంటిది అనేది. ఇక్కడ మీరు చూస్తున్నారు ఇవి అయితే మనకు అల్యూమినియంతో అయితే ఉన్నాయి ఫ్రెండ్స్. దీని యొక్క మెటల్ అనేది ఇక్కడ మీరు చూస్తున్నారు. మనకు మధ్యలో ఒక బటన్ కూడా ఉంటుంది ఫ్రెండ్స్. ఈ బటన్తో మీరు ఆన్ ఆఫ్ కూడా చేసుకోవచ్చు మీ ఇయర్ ఫోన్స్ని. ఇవి మనకు రెడ్ కలర్లో కూడా మనకు అవైలబుల్ ఉన్నాయి ఫ్రెండ్స్ ఫ్లిప్కార్ట్లో. మరియు బ్లూ కలర్లో కలిసి కూడా ఉన్నాయి. ఇవి అయితే బ్లూ కలర్ మరియు బ్లాక్ కలర్ అయితే కలిసి ఉన్నాయి ఫ్రెండ్స్. నేను అంటే రెడ్ కలర్లో అయితే నేను ఆర్డర్ అయితే చేయలేదు. ఇక్కడ మీరు చూస్తున్నారు. మీకు కావాలంటే మీకు రెడ్ కలర్లో కూడా ఇవి దొరకడం జరుగుతుంది ఫ్రెండ్స్ ఫ్లిప్కార్ట్లో. దీని యొక్క లింక్ డిస్క్రిప్షన్లో ఉంది.